นี่คือถ้ำปิดถ้ำเปิดอยู่บริเวณพื้นที่ของนายสีโหหรือว่านาอ้ายโหเด้อันนี้ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งถ้ำปิดเปิดได้ ถ้ำปิดถ้ำเปิด นี่คือทางเข้าถ้ำบ่ได้นี่ นี่แหละคือทางเข้าถ้ำได้นี่ แต่ก่อนอ้ายโหเพิ่นเว้า ถ้ำนี่ลึกได้ถ้ำอันนี้ เพิ่นอยู่ในนี่ เพิ่นยังมีชีวิตอยู่นะ อ้ายโห อ้ายผู้ข้านี่ล่ะ นี่คือเป็นทางเพิ่นปิดไว้ได้นี่ เอาดินปิดไว้ นี่คือทางเข้าถ้ำบริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาลละนี่ นี่เขาว่าถ้ำ ถ้ำแล้วนี่ ถ้ำสัง ถ้ำโคแลมบ่ เขาว่านี่ล่ะถ้ำอันนี้ ยังสงสัยอยู่ผู้ข้าก็ได้ นี่คือทางเข้าถ้ำแล้วอันนี้ ตอนเช้ามื้อนี้พามาเบิ่งถ้ำพี่น้อง ถ้ำนาผีสีโหได้ว่าหม่องนี้คือพื้นที่ของผีโห บ้านนาอ่าง ตำบลนาตาล ในทางของถ้ำนี่ มีหม่องเดียวนี่แหละนี่ เป็นหน้าถ้ำได้หม่องนี้ หม่องนี้คือเป็นหน้าถ้ำ ประวัติมันได้ อ้ายโหเพิ่นว่าให้ฟังว่าถ้ำนี่ถ้ำลึก แล้วก็หม่องนี้คือเป็นทางเข้าแล้วนะ นี่คือเป็นทางเข้าถ้ำเพิ่นนี่ ทางเข้าถ้ำตะกี้ แต่ว่าบัดนี้เพิ่นได้เอาดินปิดเลยได้ เจ้าที่เจ้าทางเพิ่นเอาดินปิดไว้นี่ ถ้ำนี่ลึก บ่มีที่สิ้นสุดเลย พอเขาลงไปก็ได้นี่ ย่างลงไปได้พอถ้ำอันนี้ ได้เป็นทาง อันนี้มันเป็นทางประตูทางเข้าถ้ำไปเลย ผีโห บ้านนาอ่าง ตำบลนาตาล หรือว่าอ้ายโห อ้ายโหได้ อ้ายโห คนบ้านนาอ่าง ตำบลนาตาลนะ เพิ่นเว้าให้ฟังว่าหม่องนี้คือเป็นทางเข้าถ้ำได้ อันนี้ก็เบิ่งแล้วก็เป็นฮูนี่คือมีสัตว์สาวาสิ่งอยู่ได้ เบิ่งแล้วใหม่ๆได้นี่ โอ้ย มันเข้ามันออกได้นี่ นี่ ที่จริงแล้วถ้ำนี่ลึกแล้วก็ใหญ่ได้ โอ้โห นี่ ตอนเช้ามื้อนี้พาเบิ่งถ้ำพี่น้อง ถ้ำบริเวณอ่างเก็บน้ำอ่างหินตาด บ้านอ่าง ตำบลนาตาลได้นี่ นี่คือถ้ำปิดถ้ำเปิดนะพี่น้องนี่ แต่ก่อนมันบ่ได้ปิดได้ถ้ำนี่ อ้ายโหเว้า ลึกถ้ำอันนี้ เข้าไปนี่กว้างขวางแล้วว่านี่ เหลื่อมยับยิบทางในพุ่นเนาะ มีอะไรเหลื่อมๆอยู่ทางใน เข้าไปย่างเข้าไปนี่ อ้ายโหยังมีชีวิตได้ ไผอยากรู้จักกะมาถามผีโหได้เรื่องถ้ำอันนี้ ถ้ำปิดถ้ำเปิด อยู่อ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล ผู้ข้าปันคำผสม เอามาให้เบิ่ง นี่แหละคือถ้ำปิดถ้ำเปิดแล้วอันนี้